No tax on tips. 川普回归吗? If Donald Trump were president, Putin would be sitting in Kyiv right now. 还是第一位女总统诞生? 美国总统大选空前激烈, 聚焦通膨, 移民, 乌俄和中东冲突, 谁能胜出? 全球紧盯。 专家精辟解析, 同步开票结果。 台视频道11月6号上午9点, 白宫争霸, 谁来当家? 请锁定台视新闻台。